오늘 또 관악산 왔어요. 어제 비고 나서 세상이 깨끗해졌습니다. 벌써 산 중턱 올라가 한 잔 먹을 축입니다. 동생이 세상을 더 멋지게 사는 것 같아요. 술 맛을 알잖아요. 날씨가 좋아 간식거리가 멀리 보입니다. 딸 결혼시키고 후기가 오늘 주제 전부입니다. 여기까지는 여기로. 영동교를 홀로 걷는 이 마음 그 사람은 모를 거야 모르실 거야 비에 젖어 슬픔에 젖어 눈물에 젖어 밤비 내리는 영동교 잊어야지 하면서도 못 잊는 것은 미련 때문인가 봐 또 만났네 또 만났어 약속한 그 사람 약속이나 한 것처럼 또 만났네 나도 모르게 생각만 해도 설레이는 내 마음 언제일까 궁금했는데 또 만났네 마주칠 때면 자꾸만 가슴이 두근거리네 그 언제쯤 말을 붙일까 때가 되면은 사랑을 고백할 거야 그때 그 실력지에 서로를 이해하면서 행복이라는 끊긴다 행복이라는 배지를 메고 눈부신 사랑을 했죠 그러던 그 어느 날 선녀가 떠나갔어요 끊겨서 안 돼 또 그냥 하늘 것을 다 버리고 저 멀리 떠나갔어요 선녀를 찾아주세요 나무꾼의 그 얘기가 사랑이라며 이거 노래 안 돼 꿈나는 당신이 잘 안 돼 필요합니다 내 당신 있어야 내 당신 있어야 두려움이
보이긴 한데 잘 안 이뻐? 환하게 안 보이네. 환하게 안 보여? 환하게 안 보여. 이제 딱 올라가자지. 딱 자기가 따져갈 것 같아. 오수동 덤바위에 이름 새겼네. 영원히 변치 말자 맹세를 했네. 용감히 나룻대로 오실 그림을 환장하고 기다리는 남주 골처녀 오시려나. 때가 되면 오시겠지. 금이와 양 오시겠지. 노래 다 못 부르고 타잔놀이 합니다. 우리는 또 이렇게 놀면 돼요. 기분 나쁠 것이 없어요. 오르고 흔들고 조심조심 내려옵니다. 와. 안전 안전. 가락산 청정약수 잔뜩 먹고 한 병 떠갖고 갑니다. 화산길도 얼마나 멋있는지요. 다음을 약속하며 여러분 또 만나요. 안녕.